ޕީއެސްއެމް ނިއުސް ބަލަން އިންދަވާ އެންމެހާ ފަރާތްތަކަށް އަދި އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދާ ކަވަރޭޖަކީ މިއީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޝަވިޔަނި އަތޮޅުގެ ރަށްތަކަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މަޢުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ކަވަރޭޖެއް. މި ކަވަރޭޖްގަ މި ރައީސުލްޖުމްހޫރިއްޔާގެ ރަށްތަކުގަ މި ޒިޔާރަތް ކުރައްވާ މަންޒަރުތަކާ އަދި މީގެ އިތުރުން ހަމަ މި ޖަލްސާތައް ވެސް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން މިދަނީ ގެނެސްދެމުން. ރައީސުލްޖުމްހޫރިއްޔާ ދެން ވަޑައިގެންނަވަން ހަމަޖެހިފަ މިވަނީ ޝަވިޔަނި ފޯކައިދޫއަށް. މި ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު ފޯކައިދޫއަށް ވަޑައިގެންނަވަން ހަމަޖެހިފަވާތީވެ، މި ފޯކައިދޫގެ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތައް ކުރިއަށްދާ ގޮތާ ގުޅޭ އިތުރު މަޢުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ މިހާ ހިސާބުން ވަފީގާ ހަވާލުކޮށްލާނަން. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޝަވިޔަނި އަތޮޅަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން މިއަދުގެ ތިންވަނަ މަންޒިލަށް އެމަނިކުފާނު މިހާރު މިވަނީ ވަޑައިގެންފަ. އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ޝަވިޔަނި ފޯކައިދޫއަށް ވަޑައިގެންފަ. ކުރިން ފާހަގަކުރި ފަދައިން މި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ތިންވަނަ ރަށް. ރައީސްގެ މި ދަތުރުފުޅުގަ ޖުމްލަ 14 ރަށަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފައިވޭ. އެންމެ ފުރަތަމަ މިއަދު ހެނދުނު ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތީ ޝަވިޔަނި ފޭދޫއަށް، އެއަށްފަހު ފީވަށް އަދި މިހާރު އެމަނިކުފާނު ވަޑައިގަތީ ޝަވިޔަނި ފޯކައިދޫއަށް. އަދި ފޯކައިދޫއަށް ބަލާލާއިރުގަ މިރަށުގަ 2000ށްވުރެ ބޮޑު އާބާދީއެއް މިރަށުގަ ރަޖިސްޓްރީ ކޮށްފަ އެބަވޭ. އެހެންނަމަވެސް މިރަށުގަ ދިރިއުޅެމުން މި އަންނަނީ 1700އާ 1800އާ ދެމެދުގެ އަދަދެއްގެ މީހުންކަން ފާހަގަކޮށްލެވޭ. މިރަށުގަ ވެސް ތަރައްގީގެ މުހިއްމު މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދިއުމަށް ނިންމާފައިވާއިރުގަ އޭގެ ތެރެއިން ފާހަގަކޮށްލެވޭ އެއް މަޝްރޫއު މި މިރަށުގަ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ އިސްލާމިކް ސެންޓަރު ތަރައްގީ ކުރުމުގެ މަސައްކަތް. މިއަދު މި މަސައްކަތުގެ އަމަލީ މަސައްކަތް ނުވަތަ މި ފެށުމުގެ ރަސްމިއްޔާތު އޮންނާނެ. ހަމަ އެއާއެކީގަ އިތުރު މަޝްރޫއުތައް ވެސް މިރަށުގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅު ތެރެއަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ޚާއްޞަ ގޮތެއްގަ ފުލުހުންގެ މަރުކަޒުތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތްތަކާ އަދި ހަމަ މިއާއެކީގަ މި ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުތައް މަސައްކަތުގެ ފެށުމުގެ ރަސްމިއްޔާތުގަ ވެސް ބައިވެރިވެވަޑައިގަންނަވާކަން ފާހަގަކޮށްލެވޭ. އާދެ، ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި އަންނަނީ ހަމަ މި ވަޒީރު މެދުވެރިކޮށްވާ ކުރައްވާ އެކި މައުލޫމާތުތައް ހިއްސާ ކުރަމުން. ހާއްސަ ގޮތެއްގަ މިވަގުތު އަޅުގަނޑު ހާއްސަކޮށްލާނަން ހަމަ ދާޚިލީ ސަލާމަތާ ފަންނިއްޔާތާ ބެހޭ ވަޒީރު އަޅުގަނޑާއެކީގަ ހުންނެވީމަ މި ދާއިރާއިން ކުރެވޭ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން. ވަޒީރު މަރުޙަބާ އިނގޭތޯ. އަޅުގަނޑަށް ފާހަގަކޮށްލެވޭ ހަމަ ރައީސްގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ހާއްސަ ގޮތެއްގަ ރަށްރަށުގަ ފުލުހުންގެ ޚިދުމަތްތައް ފުޅާ ކުރުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް ކުރެވިގެން ދާތަން، މަރުކަޒުތައް ތަރައްގީ ކުރުމަށްޓަކާ ބިންގާ އެޅިގެން ދާތަން ނުވަތަ އަމަލީ މަސައްކަތް ފެށޭކަން. ކިހިނެއްތޯ ޖުމްލަ ގޮތެއްގަ ރައީސްގެ މި ދަތުރުފުޅާ އަދި ހާއްސަ ގޮތެއްގަ ރަށްރަށުގަ ފުލުހުންގެ ޚިދުމަތް ތަރައްގީ ކުރުމަށް ކުރެވޭ މަސައްކަތްތައް ފާހަގަކުރައްވާނެ؟ އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޢިއްޒު ރާއްޖޭގެ ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވި އިރުގަ ދިވެހިރާއްޖޭގެ 188އެއްހާ ރަށުގަ މީހުން އުޅޭ. އޭގެ ތެރޭގަ މި ފުލުހުންގެ އަމިއްލަ ސްޓޭޝަންތައް، އަމިއްލަ މަރުކަޒުތައް ގާއިމުވެގެން ރަނގަޅު ފެންވަރެއްގެ ޚިދުމަތް ދެވެމުން ދަނީ ގާތްގަނޑަކަށް 20އަކަށް ރަށުގަ. ބާކީ ހުރި ހުރިހާ ރަށަކީ ފުލުހުންގެ ޚިދުމަތް ގާއިމު ކުރެވިފަ ހުރި ނަމަވެސް، އަމިއްލަ ފުލުހުންގެ މަރުކަޒު ނުވަތަ ފުލުހުންގެ ޚިދުމަތް ދޭން އެކަށީގެންވާ ތަނެއްގަ ނޫން ގޮތަކަށް ދެމުން އައި ޚިދުމަތްތަކެއް. މިގޮތަށް މިކަން އޮތުމުން ފުލުހުން އެންމެ އެދެވޭ ގޮތަކަށް ރައްޔިތުންނަށް ޚިދުމަތް ދޭން ބަލާއިރުގަ އެކަމެއް ނުއެއް ކުރެވޭ. ފުލުހުންގެ ޚިދުމަތަކީ ވަކި ގޮތަކަށް ވަކި ޒާތަކަށް ދޭ ކަމަކަށް ވާތީވެ، އެ މަސައްކަތް ކުރާ ތަންތަނުގަ ހުންނަން ޖެހޭ ވަކި ފެސިލިޓީސްތަކެއް ވެސް ހުރޭ. އެތަނަށް ޚިދުމަތް ލިބިގަންނަ އަންނަ ފަރާތްތަކާ އަދި ގާނޫނުތަކާ ގަވާއިދުތަކާ ހުރަސްވެގެން މީހުން ފުލުސް ސްޓޭޝަނަށް ހާޒިރުވެގެން އަންނައިރުގަ ވެސް އެމީހުންނާ ދޭތެރޭ އަމަލު ކުރަން ވެސް އެންމެ އެކަށީގެންވާ ގޮތަށް ކުރުމަށްޓަކާ ބޭނުންވާ ޖާގަތަކާ އެއްޗެހި ހުރޭ. މިއިން އެއްވެސް ކަމެއް ނެތިފަ މިއޮތީ. އެހިސާބުން ދިވެހިރާއްޖެ ރައީސުލްޖުމްހޫރިއްޔާ އިޢުލާން ކުރެއްވީ މުޅި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގެ ފުރަތަމަ ކަމަކަށް މިއަހަރު ނިމުމުގެ ކުރިން ފުލުހުންގެ ޚިދުމަތް ފައްޓަވާނަމޭ. ހަމަ އެއާއެކުގަ މިއަހަރު ނިމުމުގެ ކުރިން ފުލުހުންގެ އަމިއްލަ އިންފްރާސްޓްރަކްޗާ ނެތް ހުރިހާ ރަށެއްގެ އަމިއްލަ އިންފްރާސްޓްރަކްޗާ ގާއިމު ކުރުމުގެ މަސައްކަތް ފަށާނަމޭ. އެގޮތުން ކުރިއަށްދާ މައިގަނޑު މި ބޮޑު މޭޖަ ޕްރޮޖެކްޓެއް މި ވަގުތު މި ކުރިއަށްދަނީ. މިގޮތުން ބަލާއިރު ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގެ ތެރެއިން އަޅުގަނޑުމެން އިސްކަން ދީފަވާ ތަރުތީބަކުން މިހާރު ފުލުހުންގެ މަރުކަޒުތައް ނެތް ރަށްރަށުގަ ފުލުހުންގެ ޚިދުމަތްތައް މަރުކަޒުތައް ގާއިމު ކުރުމުގެ މަސައްކަތް މިހާރު ފެއްޓިގެން މި ދަނީ. މިގޮތުން މިއަދުވެސް މި މަސައްކަތް ފެށިގެން މިދަނީ ތިން ރަށެއްގަ. އިއްޔެގަސް އަޅުގަނޑުމެން ހަތަރު ރަށުގަ މަސައްކަތް ފައްޓައިފިން. މިހާރު މި ވަގުތަށް ބަލާއިރު ގާތްގަނޑަކަށް 56 ރަށުގަ އަލަށް މަސައްކަތް ފެއްޓިގެން ކުރިޔަށް އެބަދޭ. މި ޕްރޮޖެކްޓުގެ ބާކީ އެބައިން އަދި މި 50އަކަށް ރަށް އިނގޭތޯ. އޭގެ އިތުރުން 40 ރަށުގެ މަސައްކަތްތައް ފެއްޓުމަށް އަޅުގަނޑު މިދަނީ ޑިސެމްބަރު މަހަށް ތައްޔާރުވަމުން. މި ރައީސުލްޖުމްހޫރިއްޔާގެ ވިޝަނަކީ ރައްޔިތުންނަށް ބޭނުންވާ ފަދަ، ރައްޔިތުން އެދޭ ފަދަ، އަދި ރައްޔިތުންނަށް ޑިޒާވް ވާ ފަދަ ފުރިހަމަ ފުލުހުންގެ ހިދުމަތް ރާއްޖޭގެ ރަށްތަކުން ދިނުން. މިގޮތަށް ހިދުމަތް ދެވިގެން އަންނައިރުގަ ކުށްތައް ހިނގުމުގެ ކުރިން ފުލުހުން އެކަމަކާ އެންގޭޖްވެ، ކުށުގެ މާހައުލު ނައްތާލުމަށް މަސައްކަތް ކުރާނެ، ކްރައިމް ޕްރިވެންޓް ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް ކުރާނެ، އަދި މުޖްތަމަޢު ތެރޭގެ ފުލުހުން ބޭނުން ކޮށްގެން އެއްބައިވަންތަކަން ގާއިމް ކުރުމަށާ އެއްޗެހި ކުރެވެން އަންނަ މަސައްކަތްތައް ފުލުހުން ކުރަމުންދާނެ. ދެން ވަޒީރު ތި ފާހަގަކުރެއްވި ހަމަ ކުރިއަށް އޮތްތަނުގަސް އިތުރު މަޝްރޫޢުތައް ހުރިކަން، ހާއްސަ ގޮތެއްގަ ފުލުހުންގެ ހިދުމަތް ފުޅާ ކުރުމަށްޓަކާ. މީގެ މައިގަނޑު ބޭނުމަކީ ހަމަ މުޖްތަމަޢަކީ ރަށްތައް ހާއްސަ ގޮތެއްގަ މި ހިދުމަތް ނެތް ރަށްރަށުގަ މި ހިދުމަތް ފޯރުކޮށްދިނުމާ އެކީގަ އަމާން ތަނެއްގެ ގޮތުގަ ބޭއްވުމަށްޓަކާ މި މަސައްކަތް ކުރަމުންދަނީ. ދެން ވަޒީރުގެ ދާއިރާއިން ހާއްސަ ގޮތެއްގަ މި ދާޚިލީ ސަލާމަތާ ފަންނަތައް މި ދާއިރާއިން ކުރެވޭ އިތުރު މަސައްކަތްތައް ކިހިނެއްތޯ ފާހަގަކުރައްވާނީ؟ ކުށް މަދު މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތް. އާދެ، ކުށް މަދު މުޖްތަމަޢު ބިނާކުރުމާ އެކުގަ ހަމަ މިވަގުތު ދިވެހިރާއްޖޭގެ އެންމެ ބޮޑުކޮށް ފާހަގަކުރެވިފައި ދެ މައްސަލަ މައިގަނޑު އެއީ ޑްރަގްސްގެ މައްސަލަޔާ ގޭންގުތައް ހަދައިގެން ކުށްތައް ކުރުމުގެ މައްސަލަ. މި މައްސަލަ ދާއިމީ ހައްލެއް ހޯދުމަށްޓަކާ ވެސް އަޅުގަނޑުމެން ފުލުހުންގެ ޚިދުމަތް ރާއްޖެ ތެރޭގަ ވަރުގަދައަށް ގާއިމު ކުރަން އެބަޖެހޭ. ހަމަ އެއާއެކުގަ ގަވާއިދާ ހިލާފަށް ދިރިއުޅެމުންދާ ބިދޭސީން ރާއްޖޭގެ މުޖްތަމަޢުތަކުގެ ތެރޭގަ އުޅެމުންދާއިރު، މިމީހުންގެ ކަންކަން ބެލެހެއްޓުމަށް ވެސް އިމިގްރޭޝަނަށް ދޭންޖެހޭ އެހީތެރިކަން ދިނުމުގަޔާ އަދި ކޮމިއުނިޓީ ތެރޭގަ ބޭނުންވާ އެންފޯސްމަންޓަށް ފުލުހުން ތިބޭނީ ތައްޔާރަށް. އެހެންވީމަ އަޅުގަނޑު މިހާރު ދާޚިލީ ވުޒާރާއިން ކުރަމުންދާ މަސައްކަތުގެ ތެރެއިން އެންމެ ބޮޑު އިސްކަމެއް ދީގެން ކުރަމުން މިއަންނަނީ މި މަސައްކަތް. މީގެ އިތުރުން ތުއްތު ކުދިން ކުށުގެ މާހައުލަށް ވެއްދުމާ، ކުށުގެ މާހައުލު ތެރޭގަ ތުއްތު ކުދިން ގެންގުޅުމާ، މިފަދަ ކަންކަން ހުއްޓުވުމަށް ވެސް އަޅުގަނޑުމެން ހަމަ ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރޭ. އަދި މި މަސައްކަތްތަކަށް ވެސް އިތުރު ފުރިހަމަކަން ލިބިގެން އަންނާނެ ފުލުހުންގެ މަރުކަޒުތައް މިގޮތަށް ގާއިމުވެގެން ދިޔައިމަ. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަދި އަޅުމެން މި ހިއްސާކޮށްލީ ހަމަ ވަޒީރު ދާޚިލީ ސަލާމަތާ ފަންނަތާ ބެހޭ ވަޒީރު މެދުވެރިކޮށް، ތިބޭފުޅުންނާ ހަމަޔަށް މި ފުލުހުންގެ ޚިދުމަތްތައް ފުޅާކުރުމަށްޓަކާ މި ކުރަމުން އަންނަ މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތުތައް. މިގޮތުން ވަޒީރުވެސް ފާހަގަކުރައްވައިފި ކުރިއަށް އޮތްތަނުގަ މި ޑިސެމްބަރު މަހުގެ ތެރޭގަވެސް އިތުރު މަޝްރޫޢުތައް ފެށުމަށްޓަކާ މި ތައްޔާރުވަމުން އަންނަކަން. އަދި މިހާތަނަށް އައިއިރުގަ މަ ގިނަ ރަށްރަށުގަ ފުލުހުންގެ ޚިދުމަތް ގާއިމް ކުރުމަށް ފުލުހުންގެ މަރުކަޒުތައް މި ތަރައްޤީ ކުރަމުން އަންނަކަން މި ފާހަގަކުރެއްވި. ހަމަ މިއާއެކީގަ މުޖްތަމަޢަކީ ކުށް މަދު މުޖްތަމަޢަކަށް ހެދުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތުގެ ދަށުން މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުން އަންނަކަން ފާހަގަކުރެއްވި. އޭގެ އިތުރަށް ހަމަ މި ރާއްޖޭގަ ބިދޭސީންގެ މައްސަލައަކީ ބޮޑު މައްސަލައަކަށް ވާއިރުގަ، އެ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ ފުލުހުންގެ ފަރާތުން އިމިގްރޭޝަންއަށް ފޯރުކޮށްދޭން ޖެހޭ މި އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުން އަންނަކަން ވެސް ވަޒީރު ފާހަގަކުރައްވާފަ އެބަވޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޝަވިޔަނި އަތޮޅަށް މި ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން 14 މި ރަށަކަށް އެމަނިކުފާނު ވަޑައިގަންނަވާނެ. މިހާތަނަށް އައިއިރުގަ އެމަނިކުފާނު ފުރަތަމަ ދުވަހު ހަތަރު ރަށަކަށް އަދި މިއަދުވެސް ހަތަރު ރަށަކަށް ވަޑައިގަތުމަށް މި ހަމަޖެހިފަ ވަނީ. މިއާއެކީގަ ހަމަ ފާހަގަކޮށްލެވޭ ރައީސުލްޖުމްހޫރިއްޔާ މި ރަށްރަށަށް ވަޑައިގަތުމާ އެކީގަ އެމަނިކުފާނަށް ހޫނު މަރުޙަބާއެއް ދެންނެވުމަށްޓަކާ ބަނދަރު ސަރަހައްދަށް ހަމަ ރައްޔިތުން ތިބޭކަން. އެގޮތުން ފޯކައިދޫއިން ވެސް އަޅުމެންނަށް މި ފެންނަނީ ގިނަ އަދަދެއްގެ ބަޔަކު ހަމަ ބަނދަރު ސަރަހައްދުގަ ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ ތިބި މަންޒަރު. ދެން މިރަށުގަ ކުރިއަށް ގެންދާ އިތުރު ކަންތައްތަކަށް ބަލާލާއިރު، އަޅުގަނޑު ކުރިންވެސް ފާހަގަކުރި ފަދައިން ފުލުހުންގެ މަރުކަޒު ތަރައްޤީ ކުރުމާ، ކުނިކޮށި ތަރައްޤީ ކުރުމުގެ އިތުރަށް އިސްލާމިކް ސެންޓަރެއް ތަރައްޤީ ކުރުމުގެ މަސައްކަތް ވެސް ފާހަގަކޮށްލެވޭ. އަދި އިސްލާމިކް ސެންޓަރ އަޅުގަނޑުމެން ބަލާލާއިރުގަ ހާއްސަ ގޮތެއްގަ ރާއްޖޭގެ އެކި ސަރަހައްދުގަ މިހާރު ފަހަކަށް އައިސް އިސްލާމިކް ސެންޓަރތައް ތަރައްޤީ ކުރުމުގެ މަސައްކަތްތައް ކުރަމުން އެބަ އާދެ. އަދި ކުރިން މި ތަރައްޤީ ކޮށްފަހުރި ތަންތަން އިތުރަށް މި ބޭނުން ކުރެވޭނެ ހާލަތަށް ގެނެސް އެތަންތަނުގަ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވާސިޓީއާ ހަވާލުކޮށްގެން އެކި ކަހަލަ ކްލާސްތައް ހިންގުން މިފަދަ އިންތިޒާމްތަކެއް ވެސް ހަމަޖައްސާފަ ހުރިކަން ފާހަގަކޮށްލެވޭ. މި ތަންތަން މި ތަރައްޤީ ކުރަނީ ނަމާދު ކުރެވޭނެ ޖާގައިގެ އިތުރުން އިތުރު އިސްލާމް ދީނާ ގުޅޭ އިތުރު ހަރަކާތްތައް ވެސް މި ކުރިއަށް ގެންދެވޭނެ ގޮތަކަށް، ތަފާތު އެކި ކްލާސްތައް ހިންގޭނެ ގޮތަކަށް މި ޕްރޮގްރާމްތައް ކުރިއަށް މި ގެންދަނީ. އެހެންކަމަށް ވުމާއެކީގަ މިފަދަ މަޝްރޫޢުތަކަކީ ހަގީގަތުގަ ރަށްރަށުގެ ރައްޔިތުންނަށް ވަރަށް ބޭނުންތެރި، ވަރަށް މުހިއްމު މަޝްރޫޢުތަކަކަށް އެބަ ވޭ. މިފަދަ މަޝްރޫޢުތައް ރަށްރަށުގަ ހިންގުމަށް، ރަށްރަށުގެ ތަރައްޤީއަށް ވަރަށް މުހިއްމު މަޝްރޫޢުތަކެއްކަން މި ފާހަގަކޮށްލެވެނީ. ދެން އަނެއް ކަމެއްގެ ގޮތުގަ މި ކުނި މެނޭޖް ކުރުމުގެ މަރުކަޒުތައް ނުވަތަ ކުންޏާ ވަސީލަތްތައް މެނޭޖް ކުރުމުގެ މަރުކަޒުތަކަކީ މީގެ ކުރިން މި އެކި ފަހަރު މަތިން ހަވާލުކޮށްފަ އެހެންނަމަވެސް، ކުރިއަށް ނުގެންގޮސް ހުރި މަޝްރޫޢުތަކެއް އެބަހުރި. ސަރުކާރުން ހާމަކުރައްވާ ގޮތުގަ އެތަންތަން އަލުން ތަރައްޤީ ކުރުމުގެ މަސައްކަތްތައް މި ފައްޓަވާ ނުވަތަ ކުންފުނިތަކާ ހަވާލުކޮށްގެން މިހާތަނަށް އައިއިރުގަ ވެސް ހަމަ ސަރުކާރުގެ ކުންފުނިތަކާ ހަވާލުކޮށްގެން އެ މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމަށް ނިންމާފަ މިވަނީ. އޭގެ އެންމެ ބޮޑު ބޭނުމަކީ ރަށްރަށުގަ ކުނީގެ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ ނުވަތަ ރައްކާތެރި ގޮތުގަ އެންމެ އެކަށީގެންވާ ގޮތުގަ ކުނި ނައްތާލެވޭނެ ނިޒާމެއް ގާއިމްކުރުން އަދި އެތަކެތި ނައްތާލުމަށްޓަކާ މި ބޭނުންވާ ވަސީލަތްތައް ގާއިމްކޮށްދިނުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ މި ފާހަގަ ވަނީ. މީގެ އިތުރަށް ހަމަ މި ކުނިކޮށިތައް މެނޭޖް ކުރުން ނުވަތަ ކުނިކޮށިތައް ތަރައްގީ ކުރުމުގެ އިތުރަށް އެތަންތަނަށް ބޭނުންވާ ވަސީލަތްތަކާ އަދި މިހާރު ވެމްކޯއިން ހާއްސަ ގޮތެއްގަ އެކި ރަށްރަށުގަ ކުނީގެ ހިދުމަތްތައް ފޯރުކޮށްދެމުން އަންނަ އިރުގަ މީ ރައްޔިތުންނަށް ވަރަށް ބޮޑު ލުއިފަސޭހަ ލިބިގެންދާ ކަމެއްގެ ގޮތުގަ މި ފާހަގަވަނީ. ގިނަ ރަށްރަށުގަ މިހާރު ކައުންސިލްތަކުން މި ހިދުމަތް ފޯރުކޮށްދެމުން މިދަނީ. ފަހަކަށް އައިސް ހަމަ ރަށްރަށުގަ ކުރިން މާލެ ސަރަހައްދުގަ ކުނީގެ ހިދުމަތް ވެމްކޯއިން ދިން ކަމުގަ ވީނަމަވެސް، މިހާރު އާބާދީ ބޮޑެތި ނުވަތަ ގިނަ ރަށްރަށުގަ، ބައެއް ރަށްރަށުގަ ހާއްސަ ގޮތެއްގަ ކުނީގެ ހިދުމަތް ވެމްކޯއިން ފޯރުކޮށްދެމުން އަންނަކަން ފާހަގަކޮށްލެވޭ. މިފަދަ މުހިއްމު މަޝްރޫއުތަކަކީ ރަށްރަށުގެ ތަރައްގީއަށް ބޭނުންވާ މުހިއްމު މަޝްރޫއުތަކެއް، ރައްޔިތުން ވަރަށް ބޮޑަށް ބޭނުން ވެފަވާ މަޝްރޫއުތަކެއްކަން ފާހަގަކޮށްލެވޭ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ޝަވިޔަނި އަތޮޅަށް މި ކުރައްވާ ދަތުރުފުޅުގަ މިހާރު ފޯކައިދޫއަށް ވަޑައިގެންފަވާއިރުގަ ފޯކައިދޫގެ މި ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން އޮންނާނެ. އަދި ހަމަ މިއާއެކީގަ ކައުންސިލަރުންނާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ބައްދަލުކުރުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. އާދެ، މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ޝަވިޔަނި ފޯކައިދޫއަށް ވަޑައިގެންފަ. ކުރިއަށް ދެން މިއޮތީ މިރަށުގަ ކުރިއަށް ގެންދިއުމަށް ނިންމާފައިވާ ތަރައްގީގެ އެކި މަޝްރޫއުތަކުގެ ފެށުން ފާހަގަކުރުން ނުވަތަ ރަސްމިއްޔާތުތައް ޝަރަފުކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އެހެންކަމަށް ވުމާއެކީގަ އަޅުމެން އެ ރަސްމިއްޔާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލުމުން މިގޮތަށް ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޝަވިޔަނި އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެ އަތޮޅުގެ ފީވަކަށް މާފުކުރައްވާ، ފޯކައިދޫއަށް ވަޑައިގެންނެވުމުން އެ ރަށުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވި އެ މަންޒަރު. މިއީ މިއަދު އެމަނިކުފާނު ވަޑައިގަންނަވާ މި ތިންވަނަ މަންޒިލްކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ މި ޝަވިޔަނި އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް އެއީ ޖުމްލަ 14 ރަށަކަށް ވަޑައިގެންނެވުމަށްޓަކާ އެމަނިކުފާނު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް. އެގޮތުން މިއަދު ހަތަރު ރަށަކަށް ވަޑައިގެންނެވުމަށް ހަމަޖެހިފަވާއިރުގަ، މިހާތަނަށް ދެ ރަށަކަށް ވަޑައިގެން އެ ރަށްރަށުގެ ރައްޔިތުންނާ ރައީސް މިވަނީ ބައްދަލުކުރައްވާފަ. އަދި މިއަދު މިހާރު މި ފޯކައިދޫއަށް ވަޑައިގެންފަވާއިރުގަ ފޯކައިދޫގެ ރައްޔިތުންނާ ވެސް އެމަނިކުފާނު ބައްދަލުކުރައްވާނެ. ފޯކައިދޫގަ މި ސަރުކާރުން ކުރިއަށް ގެންދަން ބޭނުންވާ ބައެއް މަޝްރޫއުތަކުގެ ފެށުމުގެ ރަސްމިއްޔާތުގައި ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފައި. ގޮތުން ފޯކައިދޫ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރުގެ މަސައްކަތް ފައްޓަވާ ދެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އަދި ފޯކައިދޫގަ އަލަށް އިމާރާތްކުރެވޭ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގައި ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަންނަވާނެ. އަދި އިސްލާމިކް ސެންޓަރުގެ ބިންގާ އަޅުއްވާ ދެއްވުމަށް ވެސް މިވަނީ ހަމަޖެހިފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މި ކުރިއަށް ގެންދަވާ މި ބައެއް މަޝްރޫއުތަކުގެ ފެށުމުގެ ރަސްމިއްޔާތަކަށް ބަލާއިރުގަ، ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރުތަކަކީ ވެސް ހަމަ ފާހަގަކޮށްލެވޭ ތަންތަން. ގޮތުން ރައްކާތެރި ގޮތުގަ ކުނި ނައްތާލެވޭނެ ނިޒާމްތައް ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވެސް ޤާއިމްކުރެވިފަ އޮތުމަކީ މީ ވަރަށް މުހިއްމު ކަމެއް. މީގެ ސަބަބުން އަޅުގަނޑުމެންގެ ވެއްޓަށް ވެސް ވަރަށް ބޮޑެތި، ވަރަށް ހެޔޮ އަސަރުތަކެއް ކުރަމުން ދާނެ. އެހެންކަމުން، މިފަދަ ތަފާތު އެކި މަޝްރޫއުތައް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ކުރިއަށް ގެންދިއުމަށް ސަރުކާރުން މިވަނީ ނިންމަވާފަ. މީގެ އިތުރުން ހަމަ މި ފުލުހުންގެ މަރުކަޒުތަކަކީ ވެސް ހަމަ ފާހަގަކޮށްލެވޭ މަޝްރޫއުތަކެއް. ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ މިއަހަރު ނިމުމުގެ ކުރިން ފުލުހުންގެ ޚިދުމަތް ގާއިމް ކުރެވިފަ އޮތުމަކީ މީ ސަރުކާރުގެ ވަރަށް މުހިއްމު ތަސައްވުރެއް. އެ ތަސައްވުރާ އެއްގޮތަށް މަސައްކަތްތައް ކުރެވެމުން ދާއިރުގަ ފުލުހުންގެ މަރުކަޒުތައް ގާއިމް ކުރުމަށްޓަކާ ވެސް ވަރަށް މި ގިނަ މަޝްރޫއުތަކެއް މިހާތަނަށް މިވަނީ ފެށިގެން ގޮސްފަ. މި މަޝްރޫއުތަކުގެ ދަށުން ފުލުހުންގެ މަރުކަޒުތައް ގާއިމް ކުރެވިގެން ދިޔުމާއެކުގަ މި އެކި ރަށްރަށުން މި ކުރިއަށް ގެންދާ މި ރަށްރަށުގެ އިޖްތިމާޢީ ގޮތުން މި ހުންނަ މައްސަލަތަކަށް ހައްލު ހޯދުމަށްޓަކާ ވަރަށް ބޮޑެތި ލުއިތަކެއް ލިބިގެން ދާނެކަން އަދި އެއްރަށުން އަނެއް ރަށަށް މި ފޯރުކޮށްދޭން ޖެހޭ އެހީތެރިކަމާ ހާއްސަކޮށް ފުލުހުން މި ތަޙްޤީޤުތަކަށް މި ފޯރުކޮށްދޭން ޖެހޭ އެހީތެރިކަން ފަސޭހައިން ލިބި ފުލުހުންގެ ތަޙްޤީޤުތަކަށް ވެސް ވަރަށް މި ތަޙްޤީޤުތައް މި އަވަސް ވެގެން ދާނެ ކަމަށް ދިވެހި ފުލުހުންގެ ޚިދުމަތުން ވެސް ވިދާޅުވޭ. އެހެންކަމުން މީ ވަރަށް މުހިއްމު މަސައްކަތެއްގެ ގޮތުގަ ސަރުކާރުން ވެސް އަދި ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވުޒާރާއިން ވެސް ފާހަގަކުރައްވަނީ. މީ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ފޯކައިދޫގަ އިސްލާމިކް ސެންޓަރެއްގެ ބިންގާ އެޅުމަށް ހަމަޖެހިފައިވާއިރުގަ، މި ދީނީ އިލްމު ރާއްޖޭގެ ހުރިހާ ރަށެއްގަވެސް އިތުރަށް ކުރިއެރުވުމަށްޓަކާ މި ސަރުކާރުން ހާއްސަ އިސްކަމެއް ދެއްވާ ކަމަށް ފާހަގަކޮށްލެވޭ. އެގޮތުން ހަމަ މި އިސްލާމިކް ސެންޓަރުތަކަކީ މީގެ ގޮތުން ހަމަ ފާހަގަކޮށްލެވޭ އެއް މަޝްރޫއު. އެގޮތުން ރާއްޖޭގެ ހުރިހާ އަތޮޅެއްގަވެސް އިސްލާމިކް ސެންޓަރުތައް ޤާއިމްކުރުމަށްޓަކާ ސަރުކާރުން މިވަނީ މަސައްކަތްތައް ފައްޓަވާފަ. މީގެ ސަބަބުން ރާއްޖޭގެ ހުރިހާ އަތޮޅެއްގަވެސް ފަސޭހައިން މި ދީނީ އިލްމު އިތުރަށް މި ކުރިއެރުމަށްޓަކާ މަސައްކަތްތައް މި އިތުރަށް ކުރެވިގެން ދާނެ ކަމަށް ސަރުކާރުން ވިދާޅުވަނީ. މި މަސައްކަތްތައް މިހާރުވެސް ހަމަ ބައެއް ރަށްރަށުގަ މި އިސްލާމިކް ސެންޓަރުތައް އެޅުމުގެ މަސައްކަތްތައް ކުރިއަށް ދާކަން ހަމަ ފާހަގަކޮށްލެވޭ. އެގޮތުން ޝަވިޔަނި އަތޮޅުގަވެސް މި ފޯކައިދޫގަ އިސްލާމިކް ސެންޓަރެއް އެޅުމަށްޓަކާ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ފެށިގެން ކުރިއަށްދާނެ. އަޅުގަނޑުމެން މި މަންޒަރުތައް ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ މި ޝަވިޔަނި އަތޮޅުގެ ހުރިހާ ރަށަކަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް. މި ދަތުރުފުޅަކީ މި އެމަނިކުފާނު ވައުދުވެވަޑައިގެންފަވާ ގޮތަށް ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށްޓަކާ އެމަނިކުފާނު ކުރައްވަމުން ގެންދަވާ ސިލްސިލާ ދަތުރުފުޅުގެ ތެރެއިން ކުރައްވާ ދަތުރުފުޅެއް ކަމަށް ފާހަގަކޮށްލެވޭ. އެގޮތުން އެމަނިކުފާނުގެ މި ދައުރުގެ ތެރޭގަ ކޮންމެ ރަށަކަށް ވެސް މަދުވެގެން ދެ ފަހަރު މި ޒިޔާރަތް ކުރައްވާނެ ކަމަށް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. ފޯކައިދޫގަ ކުރިއަށް ގެންދަން ހަމަޖެހިފައިވާ މަޝްރޫއުތަކުގެ ތެރެއިން ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރުގެ މަސައްކަތްތައް ފެއްޓެވުމަށް މި ބާއްވާ ރަސްމިއްޔާތު މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދިނުމަށްޓަކާ ވަފީގާ ހަވާލުކޮށްލާނަން. އާދެ، އަޅުގަނޑުމެން ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ރަސްމިއްޔާތު މި ގެނެސްދޭނަން. މި ކުނި މެނޭޖް ކުރުމަކީ ހަމަ މި ކުނި މެނޭޖް ކުރުމުގެ މަޝްރޫއުތަކަކީ ވެސް މި ވަރަށް މުހިއްމު އިސްކަމެއް ދެއްވާގެން ސަރުކާރުން ކުރިއަށް ގެންދަވާ މަޝްރޫއުތަކެއް ކަން ފާހަގަކޮށްލެވޭ. ގޮތުން އަޅުގަނޑު ހަމަ ކުރިން ވެސް ދެންނެވިހެން މި ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވެސް ރައްކާތެރިކަމާ ކުނި މެނޭޖް ކުރެވޭ ނިޒާމްތަކެއް ގާއިމް ކުރެވި، އެ މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމަކީ މި ސަރުކާރުން ހަމަ ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން ކުރިއަށް ގެންދަވާ މަސައްކަތްތަކެއް. އަދި މި ބައެއް ރަށްރަށުގަ އާބާދީ ބޮޑެތި އެ ރަށްތަކުގަ ކުނި ނެގުމުގެ މަސައްކަތް ވެމްކޯއާ ހަވާލު ކުރައްވަމުން ގެންދަވާކަން ވެސް ފާހަގަކޮށްލެވޭ. މީގެ ސަބަބުން ރައްކާތެރި ގޮތުގަ ކުނި ނައްތާލުމަށްޓަކާ މި ކުރަމުން އަންނަ މަސައްކަތްތަކަށް ވަރަށް ބޮޑެތި ލުއިތަކެއް ލިބިގެން ދާނެ. އަދި އެ މަސައްކަތް މި ކުރިއަށްވުރެ ރަނގަޅަށް ކުރިއަށް ގެންދެވޭނެ ކަމަށް ފާހަގަކޮށްލެވޭ. މިހާރު ބައެއް ރަށްރަށުން ކުނި އުކާލުމުގަ ނުވަތަ ކުނި ނައްތާލުމުގަ މަސައްކަތް ކުރަމުންދަނީ ކައުންސިލްތަކުން. އެހެންނަމަވެސް، ސަރުކާރުން ވަކި ކުންފުންޏެއް އުފައްދަވާފައިވާއިރު، މިކަމަށް ވަކި ކުންފުންޏެއް އުފައްދަވާފައިވާއިރު، އެ ކުންފުނި މެދުވެރިކޮށް ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކެއްގެ ވެސް މި ޚިދުމަތް ދެވުމަކީ އެއީ، ފޯރުކޮށް ދެވުމަކީ މީ ވަރަށް ގިނަ ލުއިތަކެއް ލިބިގެންދާނެ. އަދި އެ މަސައްކަތް ކުރިއަށްވުރެ ރަނގަޅަށް ކުރެވިގެންދާނެ ކަމެއް ގޮތުގަ ހަމަ ފާހަގަވޭ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ފޯކައިދޫގަ މި ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ މަޝްރޫއުތަކުގެ ތެރެއިން ފޯކައިދޫ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރގެ މަސައްކަތްތައް ފެށުމުގެ ރަސްމިއްޔާތު ކުރިއަށް ދެން އޮތީ. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި މަންޒަރުތައް ވަގުތުން ގެނެސްދޭނަން. އަދި އެއަށް ފަހުގަ އަލަށް އިމާރާތްކުރެވޭ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތާ އިސްލާމިކް ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ވެސް ކުރިއަށް ދާނެ. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ދެ ހަފްލާ ވެސް ހަމަ ވަގުތުން ގެނެސްދޭނަން. އެއަށްފަހުގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ފޯކައިދޫގެ ރައްޔިތުންނާ މި ބައްދަލު ކުރައްވާނެ. އަދި އޭގެ ކުރިން މި ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއާ އަދި މުއައްސަސާތަކުގެ އިސްވެރިންނާ ވެސް ބައްދަލު ކުރައްވާނެ. މި ބައްދަލު ކުރެއްވުންތަކުގެ އެންމެ މުހިއްމު ބޭނުމަކީ އެ މުއައްސަސާތަކުން މި ކުރިއަށްގެންދާ މަސައްކަތްތަކާ ރަށުގަ މި ހުންނަ ތަފާތު އެކި މައްސަލަތަކާ ނުވަތަ ރައްޔިތުން މި ކުރިއަށް ގެންދަން ބޭނުންވާ މަޝްރޫއުތަކާ ގުޅޭ މައުލޫމާތުތައް ބެއްލެވުން. އެގޮތުން ހަމަ މި ފާއިތުވެދިޔަ ދުވަސްތަކުގައި އެމަނިކުފާނު މިދިޔަ އަހަރުވެސް އެމަނިކުފާނު ވަނީ މި ސިލްސިލާ ދަތުރުފުޅުގެ ދަތުރުތަކެއް ކުރައްވާފަ. އެގޮތުން ހަމަ މި ދަތުރުފުޅުގެ ރާއްޖޭގެ ހުރިހާ ކައުންސިލްތަކާ ބައްދަލު ކުރައްވާފަ ވާއިރުގަ ކޮންމެ ރަށެއްގެ ވެސް އެ ހުންނަ ކަންބޮޑުވުންތަކާ އެ ރަށެއްގެ ތަރައްގީއަށް ކައުންސިލްތަކުން ބޭނުންވާ ކަންތައްތައް ރައީސާ ވަނީ ހިއްސާ ކުރައްވާފަ. އެ ކަންތައްތަކަށް ބެއްލެވުމަށްފަހުގަ މި ތަފާތު އެކި މަޝްރޫއުތައް މިހާރު ފެށިގެން ކުރިއަށްދާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ކައުންސިލްތަކުން އެންމެ ބޮޑަށް ފާހަގަކުރެއްވި އެއްކަމަކީ، ކައުންސިލްތަކުގެ ޖާގައިގެ ދަތިކަން އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކުން ވެސް ފާހަގަކުރައްވާފަ ވަނީ، އެ ކޮމިޓީތަކަށް މަސައްކަތްކުރާނެ ޖާގައެއް ކައުންސިލްގެ ތެރެއިން ވެސް، ކައުންސިލް އިމާރާތުގެ ތެރެއިން ވެސް ނެތްކަން. އެހެންކަމުން އެ ފުރުސަތުތައް ފަހިކޮށްދެއްވުމަށްޓަކާ ކައުންސިލް އިމާރާތްތައް މި އެޅުމުގެ މަސައްކަތް ވެސް ސަރުކާރުން ވަނީ ފައްޓަވާފަ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ބައެއް ރަށްރަށުގަ މި އެޅުމަށް ހަމަޖެހިފަ މިވާ ކައުންސިލް އިމާރާތްތަކުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގަ ވެސް ބައިވެރިވެވަޑައިގަންނަވާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ޖުމްލަ 55 ކައުންސިލެއްގެ މަސައްކަތް މިވަނީ އާރްސީސީއާ ހަވާލު ކުރެވިފަ. އަދި އޭގެ އިތުރުން ޗައިނާ ސަރުކާރުގެ ހިލޭ އެހީގެ ދަށުން ވެސް 50 ކައުންސިލެއްގެ މަސައްކަތް ކުރިއަށް ގެންދިއުމަށް ސަރުކާރުން ވަނީ ނިންމަވާފަ. މި މަޝްރޫއުތަކުގެ ބޭނުމަކީ ރަށުގަ މި ތަރައްގީއަށް ކުރެވެން ހުރި ކަންތައްތައް އަދި ރަށުގެ މި އިޤްތިޞާދު ރަނގަޅު ކުރުމަށްޓަކާ ގިނަ މަސައްކަތްތައް ކުރެވުންކަން ފާހަގަކޮށްލެވޭ. ފޯކައިދޫގަ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރުގެ މަސައްކަތްތައް ފެއްޓެވުމަށް ބާއްވާ ރަސްމިއްޔާތު މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދިނުމަށް ވަފީގާ ހަވާލުކޮށްލާނަން. އާދެ، ޝަވިޔަނި އަތޮޅުގެ ވެސް އެކި ރަށްރަށުގަ މި އަންނަނީ ކުންޏާ ވަސީލަތްތައް މެނޭޖް ކުރާނެ މަރުކަޒުތައް ތަރައްގީ ކުރަމުން. މިގޮތުން މި ޝަވިޔަނި ފޯކައިދޫގަ ވެސް މި ކުންޏާ ވަސީލަތްތައް މެނޭޖް ކުރާނެ މަރުކަޒު ތަރައްގީ ކުރުމަށް ހަމަޖެހިފަ އެބަވޭ. ކުޑަވަގުތުކޮޅެއްގެ ތެރޭގަ މި މަރުކަޒު ތަރައްގީ ކުރުމުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ފެށޭނެ. ފެށުމާއެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ގެނެސްދޭނަން. މިތަން ތަރައްގީ ކުރަމުން ހަވާލުކޮށްފަ މިވަނީ ފެނަކަ ކޯޕަރޭޝަނަށް. މި ރަސްމިއްޔާތު ވެސް ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ކުންޏާ ވަސީލަތްތައް މެނޭޖް ކުރާނެ މަރުކަޒުތައް ތަރައްގީ ކުރުމަށްޓަކާ ސަރުކާރުގެ ކުންފުނިތަކާ މި ހަވާލުކޮށްފަ އެބަވޭ. އަދި މީގެ ކުރިން ހަވާލުކޮށްފަ ހުރި މި މަސައްކަތްތައް ކުރިއަށް ނުދިއުމާ އެކީގަ އެކަން އެ މަސައްކަތްތައް އަލުން ފެށުމަށްޓަކާ މަސައްކަތްތައް ކުރަމުން ގެންދާކަން ވެސް ފާހަގަކޮށްލެވޭ. އޭގެ ތެރެއިން މި ސަރުކާރުގެ ކުންފުނިތަކާ މި މަސައްކަތްތައް ކުރުމަށްޓަކާ މި ހަވާލު ކުރަނީ. މި މަރުކަޒުތައް ތަރައްގީ ވެގެން ދިއުމާ އެކީގަ ކުނި ރަނގަޅު ރައްކާތެރި ގޮތުގަ ނައްތާލުމާ ނުވަތަ ކުނީގެ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ މި ކުރާ މަސައްކަތްތަކަށް އިތުރު ބޮޅެއް މި އިތުރުވެގެން މި ދަނީ. އަދި ހަމަ މިއާ އެކީގަ ފާހަގަކޮށްލަން ޖެހޭ މި މަރުކަޒުތައް ތަރައްގީ ކުރުމުގެ އިތުރަށް މި ތަނުގަ ބޭނުންވާ ވަސީލަތްތައް ވެސް ހަމަކުރުން. މި މަޝްރޫއު ކުރިއަށް މި ގެންދަނީ މިފަދަ ގޮތަކަށް ރަށްރަށުގަ މިހާރު ވެސް މި ތަރައްގީކޮށްފަ ހުރި ކުނި މެނޭޖްކުރާ މަރުކަޒުތަކަށް ބޭނުންވާ ވަސީލަތްތައް ހޯދުމުގެ މަސައްކަތްތައް ވެސް މި މަޝްރޫއުތަކުގެ ތެރެއިން ހަމަ ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. އަދި ކުނީގެ މައްސަލައަކީ ރާއްޖޭގެ ހަމަ ދިމާވެފައި ބޮޑު މައްސަލައަކަށް ވާއިރުގަ، މި މައްސަލަ ހައްލުކުރުމަށްޓަކާ އެކި ލެވެލްތަކަށް މަސައްކަތް ކުރަމުން މިދަނީ. ރަށު ފެންވަރުގަ އާއްމު ގޮތެއްގަ މި މަސައްކަތްތައް މި ކުރަނީ ރަށްރަށުގެ ކައުންސިލްތަކުން ކަން ފާހަގަކޮށްލެވޭ. ކުނީގެ ޚިދުމަތް ފޯރުކޮށްދެމުން މިދަނީ ކައުންސިލްތަކުން. މިގޮތުން ކުނި ނަގާ އުކާލުމުގަ ވެސް ކުނި ވަކިކޮށްގެން މި ކުނި އުކުމުގެ ޚިދުމަތްތައް ފޯރުކޮށްދެމުން ދާކަން ފާހަގަކޮށްލެވޭ. އަދި މީގެ އިތުރަށް މިހާރަށް ބަލާލާއިރުގަ އެކި ރަށްރަށުގަ ހާއްސަ ގޮތެއްގަ އާބާދީ ބޮޑެތި ރަށްރަށުގަ މި ވެމްކޯއިން ކުނީގެ ޚިދުމަތް މި އަންނަނީ ފޯރުކޮށްދެމުން. ވެމްކޯގެ ޚިދުމަތްތައް ރާއްޖޭގެ އެކި ސަރަހައްދުތަކަށް ފުޅާކުރުމުގެ ގޮތުން މި ޚިދުމަތްތައް ފޯރުކޮށްދެމުން އަންނައިރުގަ ހަމަ މި އެކަށީގެންވާ ގޮތުގަ، އެކަށީގެންވާ އަގުގަ ހާއްސަ ގޮތެއްގަ މި ޚިދުމަތްތައް ފޯރުކޮށްދެމުން މި އަންނަނީ. އަދި މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ރަސްމިއްޔާތަށް ވަޑައިގަންނަވާ އިރުގަ ފާހަގަކޮށްލެވޭ މިހާރު މި ރަސްމިއްޔާތު ފެށުމަށްޓަކާ ހަމަ ކުޑަ ވަގުތުކޮޅެއް މި އޮތީ. މި ރަސްމިއްޔާތު ފެށުމާ އެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ގެނެސްދޭނަން. ރައީސުލްޖުމްހޫރިއްޔާ ޝަވިޔަނި އަތޮޅަށް މި ކުރައްވާ ދަތުރުފުޅުގަ ޝަވިޔަނި އަތޮޅުގެ އެކި ރަށްރަށުގަ މި މަރުކަޒުތައް ތަރައްގީ ކުރުމަށް އެބަ ގެންދޭ. އަދި މީގެ އިތުރަށް އިތުރު މަޝްރޫއުތައް ވެސް ރަށްރަށުގެ ރައްޔިތުންގެ ބޭނުންވާ މަޝްރޫއުތައް ރައްޔިތުން އެދޭ ގޮތަށް މި މަޝްރޫއުތައް މި ކުރިއަށް މި ގެންދަނީ. އެގޮތުން ފާހަގަކޮށްލެވޭ ހަމަ މި ކުނި މަރުކަޒުތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތުގެ އިތުރަށް ރަށްރަށުގަ އާއްމު ގޮތެއްގަ މިހާރަކަށް އައިސް އަޅުމެންނަށް ކުރިއަށް ގެންދާ މުހިއްމު މަޝްރޫއުތަކަށް ބަލާލާއިރުގަ ރަށްރަށުގަ މި ފަށާފަ ހުރި މަޝްރޫއުތައް، މި ހުއްޓިފަ ހުރި މަޝްރޫއުތައް އަލުން ފެށުމާ އަދި އާ މަޝްރޫއުތައް ފެށުން އެބަ ހިމެނޭ. ކުންފުނިތަކާ އެކި މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ހަވާލު ކުރަމުން މި ދަނީ. މި މަޝްރޫއުތައް ކުރިއަށް ގެންދާއިރުގަ ވެސް ރަށުގެ ރައްޔިތުން އެދޭ ގޮތަށް ބޭނުންވާ ގޮތަށް އެ މަޝްރޫއުތައް ކުރިއަށް ގެންދަވާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ފާހަގަކުރައްވާފަ. އެހެންކަމަށް ވުމާއެކީގަ މިއިން ކޮންމެ މަސައްކަތަކީ ވެސް ރައްޔިތުންނަށް ބޭނުންތެރި މުހިއްމު މަސައްކަތްތަކެއް. މިހާ ހިސާބުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألم تر كيف فعل ربك بأصحاب الفيل؟ ألم يجعل كيدهم في تضليل؟ وأرسل عليهم طيرا أبابيل ترميهم بحجارة من سجيل فجعلهم كعصف مأكول. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މި ހާއްސަ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އަދި ވަޑައިގެން ތިއްބެވި ފޯކައިދޫގެ ލޮބުވެތި ރައްޔިތުން. އައްސަލާމު ޢަލައިކުމް. ށަވިޔަނި ފޯކައިދޫ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓާ އިމާރާތް ކުރުމުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ. ށަވިޔަނި ފޯކައިދޫ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓާ އިމާރާތް ކުރުމުގެ އަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވާނީ މިނިސްޓާ އޮފް ޓޫރިޒަމް އެންޑް އެންވަޔަރަމަންޓް އޮނަރަބަލް ޠާރިޤް އިބްރާހީމް، އަދި އަރިހުގަ ބައިވެރިވެވަޑައިގަންނަވާނީ ކޮމަންޑޫ ދާއިރާގެ އިއްޒަތްތެރި މަޖިލީސް މެމްބަރ، އަދި ފޯކައިދޫ ކައުންސިލްގެ ރައީސް، އަދި ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑްގެ އެމްޑީ. ޝުކުރިއްޔާ ވަޒީރު. އާދެ، މިހާ ހިސާބުން މި ހަފްލާ މި ނިމުނީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. އާދެ، ދެންމެ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ށަވިޔަނި ފޯކައިދޫގެ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރުގެ މަސައްކަތްތައް ފެށުމުގެ ރަސްމިއްޔާތު. މި ސެންޓަރަކީ މި ރަށުގަ ރައްކާތެރި ގޮތުގަ މި ކުނި ނައްތާލުމަށްޓަކާ ވަރަށް ބޮޑު އެހީތެރިކަމަކަށް ވެގެން ދާނެ ތަނެއް ގޮތުގަ ސިފަކުރެވެނީ. މި ރަސްމިއްޔާތަށް ފަހުގަ ދެން ކުރިއަށް އޮތީ ފޯކައިދޫގަ އަލަށް އިމާރާތްކުރެވޭ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތާ އަދި މީގެ އިތުރުން އިސްލާމިކް ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. މި ދެ ރަސްމިއްޔާތު ވެސް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. ދިވެހި ފުލުހުންގެ ޚިދުމަތަށް، މި ޚިދުމަތް ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ގާއިމް ކުރުމަކީ، އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ގޮތަށް މި ރައީސުލްޖުމްހޫރިއްޔާ ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން އެމަނިކުފާނުގެ މި ކުރައްވަމުން ގެންދަވާ މަސައްކަތެއް ކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން މި ރާއްޖޭގެ ހުރިހާ ރަށެއް މިހާރު ގިނަ ރަށްރަށުގަ މިވަނީ ފުލުހުންގެ ޚިދުމަތް ޤާއިމް ކުރެވިފަ. އެހެން ނަމަވެސް، ބައެއް ރަށްރަށުގަ ފުލުހުންގެ ޚިދުމަތް ޤާއިމް ކުރެވިފަ ނުވުމުގެ ސަބަބުން މި ބައެއް ތަހުގީގުތަކަށާ އަދި މި ފުލުހުން މި ކުރަންޖެހޭ ބައެއް މަސައްކަތްތަކަށް ދަތިތައް ދިމާވާކަން ފުލުހުންގެ ޚިދުމަތުން ފާހަގަކުރައްވާ. އެހެންކަމުން މި ކޮންމެ ރަށެއްގަ ވެސް ފުލުހުންގެ ޚިދުމަތް ޤާއިމް ކުރެވިގެން ދިޔުމުން ފުލުހުންގެ ތަހުގީގުތައް އަވަސްވެ، ފުލުހުން މި ކުރަމުންދާ މަސައްކަތްތައް އިތުރަށް ލުއިވެގެން ދާނެ ކަމަށް ފުލުހުން މި ވިދާޅުވަނީ. މީގެ އިތުރުން ހަމަ ފުލުހުންގެ ޚިދުމަތްތައް ހުރިހާ ރަށެއްގަ ޤާއިމް ކުރެވިގެން ދިޔުމުން އިތުރު ވަޒީފާގެ ފުރުސަތުތައް ވެސް ފަހިވެގެން އެބަދޭ. އިޤްތިޞާދު ކުރިއަރުވާ، ވަޒީފާގެ ފުރުސަތުތައް ފަހިކޮށްދެއްވުމަކީ މި ސަރުކާރުން ވަރަށް މުހިއްމު އިސްކަމެއް ދެއްވައިގެން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކެއް. އެގޮތުން ހަމަ ރާއްޖޭގެ ކޮންމެ ރަށެއްގެ ވެސް ރަށުގަ ތިބެގެން މި މަސައްކަތްތައް ކޮށް، ޚިދުމަތް ދެވޭނެ ނުވަތަ މި އާމްދަނީ ލިބޭނެ ގޮތްތައް ފަހިކޮށްދިނުމަށްޓަކާ، ސަރުކާރުން ގެންދަވަނީ މަސައްކަތްތައް ކުރައްވަމުން. އެގޮތުން ފަތުރުވެރިކަމުގެ ދާއިރާއިން ކުރިއަރައިގެން ދާން ބޭނުންވާ ފަރާތްތަކާ އަދި ހަމަ މި ވިޔަފާރީގެ ދާއިރާއިން ކުދި ވިޔަފާރިތައް ހިންގުން ނުވަތަ ތަފާތު އެކި ވިޔަފާރިތައް ކުރަން ބޭނުންވާ ފަރާތްތަކަށް އެ ފުރުސަތުތައް ވެސް ފަހިކޮށްދެއްވަމުން ދާކަން ހަމަ ފާހަގަކޮށްލެވޭ. ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ވެސް ހަމަ އިޤްތިޞާދު ކުރިއެރުމަށްޓަކާ، ރަށެއްގެ އިޤްތިޞާދު ކުރިއެރުމަށްޓަކާ، މި ބޭނުންވާ ވަސީލަތްތައް ޤާއިމް ކުރުމަށް ވެސް ސަރުކާރުން ގެންދަވަނީ މަސައްކަތްތައް ކުރައްވަމުން. މި ފޯކައިދޫގަ ވެސް މިގޮތުން ތަފާތު އެކި މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާއިރުގަ، ފޯކައިދޫގަ މި އަލަށް ގާއިމްކުރުމަށް ހަމަޖެހިފައިވާ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތު މިހާރު ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ ވަފީގާ ހަވާލުކޮށްލާނަން. އާދެ، ކުރިއަށް ދެން މިއޮތީ ޝަވިޔަނި ފޯކައިދޫގަ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ ފުލުހުންގެ މަރުކަޒު ތަރައްގީ ކުރުމުގެ އަމަލީ މަސައްކަތް ފެށުން. މި މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބައިވެރިވެވަޑައިގަންނަވާނެ. އަދި ހަމަ މިއާއެކީގަ މި މަސައްކަތް ފަށާ އިރުގަ މި މަސައްކަތް ކުރުމަށް ހަވާލުކޮށްފަ މިވަނީ ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން، އާރްޑީސީ. އާރްޑީސީ މި މަސައްކަތް ކުރުމަށް ހަވާލުކޮށްފަ ވާއިރުގަ އެކި ރަށްރަށުގަ މިފަދަ މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ، ސަރުކާރުގެ ކުންފުނިތަކާ ހަވާލުކޮށްގެން މި މަސައްކަތްތައް ކުރަމުން މި އަންނަނީ. އަދި ފުލުހުންގެ މަރުކަޒުތައް ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ތަރައްގީ ކުރަމުން އަންނައިރުގަ، މި މަސައްކަތްތަކަށް ބަލާލާއިރުގަ މި ރަށްރަށުގެ އަމާން މުޖްތަމަޢެއް ގާއިމް ކުރުމަށްޓަކާ ކުރާ މަސައްކަތުގެ ދަށުން މި ކުރިއަށް ގެންދާ މަޝްރޫޢުތަކެއް އަދި ކުށް މަދު މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ ކުރެވޭ މުހިއްމު މަސައްކަތްތަކެއް. ފުލުހުންގެ ޚިދުމަތް ނެތް ރަށްރަށުގަ ފުލުހުންގެ ޚިދުމަތް ގާއިމްކޮށް އަދި ކުރިން މި ތަންތަން ކުއްޔަށް ހިފައިގެން ފޯރުކޮށްދެމުން އައި ޚިދުމަތްތައް މި އަމިއްލަ ތަނަށް ބަދަލުކޮށް ނުވަތަ ސަރުކާރުން ސީދާ މި އިމާރާތްތައް ތަރައްގީކޮށް އެތަނުގަ މި ޚިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ ނިންމާފަ މިވަނީ. އެހެންކަމަށް ވުމާއެކީގަ މިހާތަނަށް އައިރުގަވެސް ވަރަށް ގިނަ ރަށްރަށުގަ މި ޚިދުމަތްތައް ގާއިމްކުރުމަށްޓަކާ މަސައްކަތްތައް ފަށާފަ މިވަނީ. އަދި ކުރިއަށް އޮތް ތަނުގަވެސް މި މަސައްކަތްތައް ކުރިއަށް ގެންދެވޭނެ. އެގޮތުން ޑިސެމްބަރު މަހުގެ ތެރޭގަވެސް އިތުރު މަޝްރޫޢުތަކެއް ކުރިއަށް ގެންދިއުމަށް ނިންމާފަ އެބަވޭ. ޖުމްލަ ގޮތެއްގަ މުޅި ރާއްޖެ ފުލުހުންގެ ޚިދުމަތް ނެތް ރަށްރަށުގަވެސް ފުލުހުންގެ ޚިދުމަތް ގާއިމްކޮށް، މުޅި ރާއްޖެ ފުލުހުންގެ ޚިދުމަތް ފުޅާކުރުމަކީ ސަރުކާރުގެ އަމާޒު. މި އަމާޒަށް ވާސިލުވުމަށްޓަކާ މިހާރު ފުލުހުންގެ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމަށްޓަކާ އަމިއްލަ އިމާރާތްތައް ތަރައްގީ ކުރަމުން މިދަނީ. ހާއްސަ ގޮތެއްގަ އަޅުމެންނަށް މި ކުރެހުމަށް ބަލާލާއިރުގަވެސް ވަރަށް ޒަމާނީ ފެންވަރަކަށް ތަރައްގީ ކުރާ އިމާރާތްތަކެއްގެ ގޮތުގަ މި ފާހަގަވަނީ. އަދި އަޅުމެން މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް ފުލުހުންގެ މަރުކަޒު ތަރައްގީ ކުރުމުގެ ރަސްމިއްޔާތު، މި އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد. ولم يكن له كفوا أحد. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މި ރަސްމިއްޔާތަކީ ދިވެހި ސަރުކާރުގެ ފަރާތުން ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް ޤާއިމް ކުރުމަށާ، ފުލުހުންގެ ޚިދުމަތް ދިނުމަށް އަމިއްލަ އިމާރާތް ބިނާކުރުމަށް ކުރެވެމުންދާ މަސައްކަތުގެ ތެރެއިން ޝަވިޔަނި ފޯކައިދޫ ފުލުހުންގެ މަރުކަޒު އިމާރާތް ކުރުމުގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތު. މި މަސައްކަތް ރަސްމީކޮށް ފައްޓަވައިދެއްވުން އެދި، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އަލީ އިޙްސާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަރިހުގަ ކޮމިޝަނަރ އޮފް ޕޮލިސް، ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ، ޝަވިޔަނި ފޯކައިދޫ ކައުންސިލްގެ ރައީސް އަދި ރައްޔިތުން މަޖިލީހުގެ މި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުމަކަށް އައީ. ހުރިހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޝަވިޔަނި އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ފޯކައިދޫގެ މި އިމާރާތް ކުރެވޭ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެންނެވި މަންޒަރު. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ފޯކައިދޫގަ އިމާރާތް ކުރެވޭ އިސްލާމިކް ސެންޓަރުގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތުވެސް ކުރިއަށްދާނެ. އަޅުގަނޑުމެން މި މަންޒަރުތައް ވެސް ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. އިސްލާމީ މަރުކަޒުތަކަކީ މި ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މި ސަރުކާރުން އަޅުއްވަމުން ގެންދަވާ ތަންތަންކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން މިހާރުވެސް ހަމަ ބައެއް ރަށްރަށުގަ މި މަޝްރޫއުތައް ފެށިގެން ކުރިއަށްދާކަން ފާހަގަކޮށްލެވޭ. މި ފޯކައިދޫގަ ގާއިމްކުރުމަށް ހަމަޖެހިފައިވާ އިސްލާމިކް ސެންޓަރުގެ ބިންގާ އަޅުއްވާ ދެއްވާނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސައީދު. މި މަޝްރޫއުތަކަކީ މި ރާއްޖޭގަ އިސްލާމީ ނުވަތަ މި ދީނީ ތައުލީމް ކުރިއެރުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކެއް ގޮތުން މި ސަރުކާރުން ދީނީ ތައުލީމް ކުރިއެރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރައްވަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ ގޮތުން ޒުވާން ޚަތީބުންގެ މަޝްރޫއާ އަދި މީގެ އިތުރުން މި ކީރިތި ޤުރުއާން މިސްކިތްތަކުގަ ކީރިތި ޤުރުއާން ކްލާސްތައް ނަގައިދިނުމާ މިފަދަ ތަފާތު އެކި މަޝްރޫއުތައް ކުރިއަށް ގެންދަވާކަން ފާހަގަކުރެވޭ. މި މަސައްކަތްތަކަކީ މި ކުރިއަށް އޮތް ޖީލުތަކަށް މި ޤައުމަކީ އެންމެ، އަޅުގަނޑުމެން ދިވެހި ރާއްޖޭގަ އެންމެ ބޮޑަށް ފަޚުރުވެރިވާ އެއްކަމަކީ އަޅުގަނޑުމެންގެ ދީން ކަމަށް ވާއިރުގަ ދީން ކުރިއަރުވާ އަދި އަޅުގަނޑުމެން ދީނީ ގޮތުން ލިބިފައިވާ ތައުލީމް އިތުރަށް ފުރިހަމަ ކުރުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތައްކަން ފާހަގަކޮށްލެވޭ. މިގޮތަށް މި އިސްލާމިކް ސެންޓަރުތަކުގަ ދީނީ އެކި ތަފާތު ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. މިހާރުވެސް ރާއްޖޭގެ ކަންކޮޅުތަކުގަ މި އިސްލާމިކް ސެންޓަރުތައް ގާއިމްކޮށްފައިވާއިރުގަ އެތަންތަނުގަ ތަފާތު އެކި ކްލާސްތައް ނެގުމާ ދީނީ ގޮތުން މީހުން މި ތަމްރީން ކުރުމަށްޓަކާ ނުވަތަ މި ކުރިއަށް ގެންދާ ތަފާތު އެކި މި ކަންކަން މި އިސްލާމިކް ސެންޓަރުތަކުގަ ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. ދީނީ ގޮތުން މި ރާއްޖޭގެ މި ކުޑަކުދިން ޚާއްޞަކޮށް ހަމަ މި ދީނަށް އިތުރަށް އަހުލުވެރި ކުރުމަށްޓަކާ މި ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކުގެ ދަށުން ވެސް ތަފާތު އެކި ކަންކަން މި ސަރުކާރުން ކުރައްވަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން ވެސް ހަމަ މި އުމްރާނީ ތަރައްގީގަ ވެސް ގިނަ މަސައްކަތްތަކެއް ސަރުކާރުން ގެންދަވަނީ ކުރައްވަމުން. އެގޮތުން ދެންމެ ހަމަ ތިބޭފުޅުންނަށް ފެނިގެން ތިދިޔައީ މި ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ މި މަރުކަޒެއް ފޯކައިދޫގަ ޤާއިމްކުރުމަށްޓަކާ އެތަނުގެ ބިންގާ އެޅުއްވުމުގެ ރަސްމިއްޔާތު. ރާއްޖޭގެ އެކި ރަށްރަށުގަ މިފަދަ ތަފާތު އެކި މަޝްރޫއުތައް ކުރެއްވުމަށްޓަކާ ކުރިއަށް ގެންދިއުމަށްޓަކާ މި އެ މަސައްކަތްތައް ފައްޓަވައިގެން ކުރިއަށްދާކަން ފާހަގަކޮށްލެވޭ. މި ކޮންމެ މަޝްރޫއެއްވެސް، މި ސަރުކާރުން ފައްޓަވާ ކޮންމެ މަޝްރޫއެއްވެސް ވެގެން ދާނީ އެ މަޝްރޫއެއް ނުހުއްޓި ކުރިއަށް ގެންދެވޭނެ މަޝްރޫއުތަކަށް ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އެ މަޝްރޫއުތައް ކުރިއަށް ގެންދަވަނީ އެގޮތަށް ވިސްނަވައިގެން ކަމަށް އެމަނިކުފާނު ވިދާޅުވެފަ މި ވަނީ. މީގެ ކުރިން ބައެއް މަޝްރޫއުތައް، އެކި ސަރުކާރުތަކުގަ މި ފައްޓަވާ މަޝްރޫއުތައް ދެން އަންނަ ސަރުކާރެއް އަންނަން ވާއިރަށް ހުއްޓިފަ އޮންނަ ކަމަށް ފާހަގަކޮށްލެވޭ ގޮތުން މި ސަރުކާރު ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވި އިރުގަވެސް ހަމަ މި އޭގެ ކުރީ ސަރުކާރުން ފައްޓަވާފަވާ ބައެއް މަޝްރޫއުތައް ހުއްޓިފަ ހުރިކަން ފާހަގަކުރެވޭ. މީގެ ސަބަބުން ރައްޔިތުންގެ ވަރަށް ބޮޑެތި ކަންބޮޑުވުންތައް ހުރިކަން ފާހަގަކުރެވޭ. އެހެންވެ، ރައްޔިތުން ރައީސާ މި ބައްދަލުކުރެއްވި އިރު، ކޮންމެ ރަށެއްގަވެސް ރައްޔިތުން އެންމެ ބޮޑަށް ފާހަގަކުރެވެނީ ރަށެއްގަ މި ހުންނަ މަޝްރޫއުތައް ހުއްޓިފަ ހުރުމުގެ މައްސަލަ. އެހެންކަމުން އެ ކަންބޮޑުވުންތަކަށް ހައްލު ހޯދަދެއްވުމުގެ ގޮތުން ސަރުކާރުން ގެންދަވަނީ މަސައްކަތްތައް ކުރައްވަމުން. މި މަސައްކަތްތަކުގެ ދަށުން މިހާރު ހަމަ ގިނަ ރަށްރަށުގަ މިގޮތަށް ހުއްޓިފަ ހުރި މަޝްރޫއުތަކުގެ މަސައްކަތްތައް މި ފެށިގެން ގޮސްފަ މި ވަނީ. އަދި އެ މަސައްކަތްތައް ފައްޓަވާފަ މި ވަނީ ވެސް ހަމަ މި ސަރުކާރުން މި ގެންގުޅުއްވާ ތަސައްވުރުގެ ދަށުން އެއްވެސް މި މަސައްކަތްތަކެއް ނުހުއްޓި ކުރިއަށް ގެންދެވޭނެ އުސޫލުތަކުގެ ދަށުން ކަމަށް ސަރުކާރުން ވިދާޅުވަނީ. މިގޮތަށް ހަމަ މި ސަރުކާރުން ފައްޓަވާ ހުރިހާ މަޝްރޫއެއް ވެސް ކުރިއަށް ގެންދަވާނީ އެއްވެސް މަސައްކަތެއް ނުހުއްޓޭ ގޮތަށް ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. ރާއްޖޭގަ މި ދެ އަހަރު ދުވަހުގެ ތެރޭގަ ފެށިގެން ކުރިއަށް ދާނީ ތަރައްގީގެ ގިނަ މަޝްރޫއުތަކެއް ފެށިގެން ކުރިއަށް ދާނެ ކަމަށް މި ސަރުކާރުން މިވަނީ ވިދާޅުވެފަ. އެގޮތުން މި ދެ އަހަރު ވެގެން ދާނީ ތަރައްގީގެ މުހިއްމު ދެ އަހަރުގެ ގޮތުގަ ރައީސް ވެސް ސިފަކުރައްވާފަ ވަނީ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިހާރު ހަމަ ތިބޭފުޅުންނަށް ފެނިގެން ދަނީ ފޯކައިދޫގަ އިމާރާތްކުރެވޭ އިސްލާމިކް ސެންޓަރުގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާ މަންޒަރު. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ރަސްމިއްޔާތު ފެށިގެން ކުރިއަށް ދާނެ. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ރަސްމިއްޔާތު ވެސް ވަގުތުން ގެނެސްދޭނަން. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދިނުމަށްޓަކާ ވަފީގާ ހަވާލުކޮށްލާނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މި ހާއްސަ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޑައިގެން ތިއްބެވި ފޯކައިދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. ށަވިޔަނި ފޯކައިދޫ އިސްލާމީ މަރުކަޒު އިމާރާތްކުރުމުގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރްޙަބާ. ފޯކައިދޫ އެންމެހާ ކުދިބޮޑު ރައްޔިތުންގެ ހުވަފެންތަކާ ގުޅިފައިވާ ށަވިޔަނި ފޯކައިދޫ އިސްލާމީ މަރުކަޒު އިމާރާތްކުރުމުގެ ޢަމަލީ މަސައްކަތް ފައްޓަވައިދެއްވާނީ މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް، އޮނަރަބަލް ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު، އަދި އަރިހުގަ ބައިވެރިވެވަޑައިގަންނަވާނީ ކޮމަންޑޫ ދާއިރާގެ ޢިއްޒަތްތެރި މަޖިލިސް މެމްބަރ، ފޯކައިދޫ ކައުންސިލްގެ ރައީސް އަދި އެމްޓީސީސީގެ އެމްޑީ. ޝުކުރިއްޔާ ވަޒީރު. އާދެ، މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުމެން ދެންމެ މި ގެނެސްދިނީ ތިބޭފުޅުންނާ ހަމަޔަށް ފޯކައިދޫގަ އަލަށް އިމާރާތްކުރާ އިސްލާމީ މަރުކަޒުގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު. މި މަސައްކަތް ކުރުމަށް ހަވާލުކޮށްފަ މިވަނީ އެމްޓީސީސީއަށް. މި މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތުގަ މިތަނުގެ މަސައްކަތް ފައްޓަވާ ދެއްވާފަ ވަނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު. އަދި ދެން ކުރިއަށް މިރަށުގަ މިއޮތީ ހާއްސަ ގޮތެއްގަ މިރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ މި ބާއްވާ ބައްދަލުކުރެއްވުން. ރައީސުލްޖުމްހޫރިއްޔާ މިރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ މި ބާއްވާ ބައްދަލުކުރުން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މިވަގުތު ސްޓޫޑިއޯއަށް ހަވާލުކޮށްލާނަން. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދޭ ކަވަރޭޖަކީ މި ރައީސުލްޖުމްހޫރިއްޔާ ށަވިޔަނި އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ ކުރިއަށް ގެންދާ ކަވަރޭޖެއް. މި ކަވަރޭޖް މެދުވެރިކޮށް އަދި އަޅުގަނޑުމެންގެ ޚަބަރު ގަޑިތަކުގަވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅާ ގުޅޭ އެންމެ ފަހުގެ މައުލޫމާތުތައް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދޭނަން. ށަވިޔަނި ފޯކައިދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް މި ބާއްވާ ޖަލްސާއިން އެންމެހާ ބޭފުޅުންނަށް ވެސް ދައުވަތު ދެމުން މިވަގުތަށް މި ކަވަރޭޖް މެދުކަނޑާލާފަ ވަކިވެލާނަން.